ห่วย พี่น้องสิว่าเจ๊ทรายจะไปใส่โผล่มาเป็นหน้าบักใหญ่ ไม่ใช่ผ่าน มื้อนี้ได้ขี่รถใหม่พี่น้อง ขายัง พอได้เอา พ่อใหญ่พามใส่อยู่บ่ พอยังใช้เราอย่าขาเอาอยู่พอ สบายดีพี่น้อง วันนี้ก็สาวซุยบ่าวใจสิพาพ่อใหญ่พามไปหาหมอพี่น้อง สวัสดีพี่น้อง ได้แค่เดียว แค่เดียววันขึ้น หนูยังออกขึ้น สวัสดี ล้มพี่น้อง คนใหญ่ๆล้มเนาะ ล้มมื้อใดก็มื้อคืนนี้ โอ้ย จะไปส่งเครื่องเอาเคลียร์หมด โอ้ โอ้ย ถ้าเราอ่ะ มาแต่ครึ่งไว้ มาแต่โพดก็มาล้มอีก มาแต่โพดก็ล้มขึ้น โอ้ย ล้มหลายเทื่อแล้ววันนี้นะ ล้มหลายเทื่อ แล้ว พวกเขาแตก ไปนำ เฮาได้ยินแต่บ่าวมีเว้าเด้อ เฮาบ่ได้ฮู้จักอันนี้ แม่ใหญ่ผู้ตายมื้อวานนี่ก็ล้มแล้ว โอ้ย ในดองเฒ่าน่ะ เออ ดีได้พี่อ้าย คนเฒ่าบ่ได้คือคนหนุ่มใด เลือดจังเจ็บเนี่ย เออ เลือดลมมันบ่ได้ดีใด เจ็บแขนมันเจ็บแต่บ่ทัน แล้วก็งัวก็ชนแม่เฒ่าอันนั้นน่ะ อันนี้บ่าวมีเว้า เฮาก็บ่จัก บ่าวมีเว้าอยู่ในบ้านมื้อเช้า ข้างพี่น้องเอ้ย สวัสดีเด้อพี่น้อง พี่เล็กเนาะ พี่เล็กสั่งมา พี่เล็กไต้หวันสั่งมาให้ พานางคำไปหาหมอ พี่น้อย เอ้ย พี่น้อย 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 พี่เล็ก พี่น้อยกับพี่เล็ก สบายดีพี่น้อย สบายดีพี่น้อยบ่ สบายดีพี่น้อง อันพี่ที่ซื้อสูทให้นางบี้น่ะบ่ แม่น คนเดียวกัน คนเดียวกัน ซอยงานแม่ซ้อนแล้วก็แล่นเลยพี่น้องเอ้ย แต่งผ้าขาวผ้าเพนแล้วหัก ตอนเก็บน่ะเขาสิเก็บเอง แต่งผ้าเพนแล้วก็แล่นเลย มานำกันพี่น้องเอ้ย ปันนี้สิแตกจำปางงามๆ สิไปหาหมอแก่งกอกพุ่นแหละ พุ่นกินจับหนึ่งกับบ่เบิด แซ่บอยู่บ่พุ่น เขาบอกลงมาฝาก ไอ้มันบ่ได้กะเอาเลย คันอยู่บ้านน้ำมูงน่ะกูสิเอาอีหลี อันนี้บ่ตั้งแต่บ่อันนั้นเนาะ นี่เราคือว่าจะว่าไปนี่ไปซื้ออะไร หมออยู่แก่งกอก รอเบิ่งอาการเนาะ นางคำกะ น้ำกับพุ่นน่ะแซ่บ นางคำกะเป็นเมื่อยอยู่สันตอน แห้งบ่คำ สวัสดีพี่น้องและ เมื่อยเป็นยาม คืออีหยังมาตันคอ คือยังไม่อยาก หัว คือยังใหญ่ๆมาตันคอ ยังออกอยู่บ่เลือดน่ะ เจ้าออกแล้ว เขากินยาต้านเชื้ออะไรมันคอบาดทางใน โอ้ เหยียบมันหลดใจ เหยียบแล้วบ่ รถเฮาหน่อยนะ เบิ่งแขวมันแหน่ มันโจกเฮาตัวเดียวได้ กระโตเฮาวิดได้เนาะ มันไปขึ้นไปนั่งนะ เห็นไฟขอทางนำมันแหน่ นี่ ขึ้นไปนั่งได้เนาะ ให้มันเห็น ไปโยก ค่อยๆเด้อเฮ้ย ได้ดีใจ ไปนั่งโยก โคตรว่ากินเนื้อถี่ลีลอเนาะ โอ้ย ตาใส่บ่ข้ามหมวก ยังก็ มันมืนตาใส่บ่กัน เออ มันบ่วัดเบิด ใส่บ่ขับหมวก ขับรถไปเลย ใส่บ่ขับหมวก นั่นบ่มืนตา นั่นก็เคิงพี่น้องเอ้ย แก่งกอกมาทางโค้งเนาะ บ่ได้ไปทางลัด ทางลัดมันบ่ดี ด้านหลังก็เรียบร้อยพี่น้อง นี่ หลับ แล้วลูกนั่งฟัง อ้าว ลิงทุงเผด็จยา ลิงทุงหลับพวกยาขาด ตะกี้ว่าสิบ่ได้มาลิงทุงล่ะพี่น้อง เออ ค่างานพอดีเขาจะแต่งเพศแล้ว ทำไมมันไปไวกับบ่ได้มาหรอ อันพอดีแต่งเพศแต่งหยังแล้ว ลิงทุง โซเวียต โต เจ้า ส่วน ลิงทุง ทุง ใส่เสื้อค่ะ มาฮอดแล้วพี่น้อง มาฮอดแล้ว พัดได้อุ้มลูกคนบาดนี้พี่น้อง แม่มันเข้าตรวจ กับพ่อใหญ่พาม โอ้ย ตายละ กูจะไปเสื่องไว้ก่อนให้แม่มันออกมาหา จะเอาลูกคนไปเสื่องไว้ให้แม่มันออกมาหา ฮอดหม่องเฮามากวดนั่นแหละพี่น้อง หมอแวว ด็อกเตอร์แววคำ อินทรีเชียงใหม่พี่น้องจ้า มันสิจอดนะฮะ ป้าเสือลูกมันน่ะมีแต่บักหญ้าซุยเอ้ย หญ้าขยะ โพดโพดนั่นน่ะ กูลูกปะน่ะ ขยุขยาอยู่ตาย มันคืออยู่ได้วะ ใช่ไหม บอก ถือดีๆ ถือดีๆ แน่ จับเอา จะมาเอาลูกให้มันพี่น้องเอ้ย คนหลายเนาะ ตอนนี้ก็สิบ่ายโมงแล้วเด้อพี่น้องเอ้ย เที่ยงกว่าเลย แต่ว่าถ้าวันเสาร์วันอาทิตย์เพิ่นสิเปิดเบิดมื้อเนาะ แต่ถ้าวันปกตินะเพิ่นสิเปิด เพิ่นสิเข้ามา 11 โมงครึ่งพี่น้อง เพิ่นปิดบ่ายโมงเนาะพี่น้องเนาะ เพิ่นก็ไปประจำการอยู่โรงหมอใหญ่แก้งกอกเนาะพี่น้องเนาะ เฮ็ดหยังกันเด้สองผัวเมียพุ้น เดี๋ยวรอเบิ่งเพิ่นตรวจพ่อใหญ่พามกับนางคำเนาะพี่น้องเนาะ ตอนนี้ก็เราพาเขาไปอยู่พี่น้องเอ้ย โอ้ย โอ้ย กูสิเอาไปเชื่องมันก่อน เอาไปเชื่องไว้ก่อน แม่มันบ่อยู่นี่ พ่อใหญ่พามบ้านเขาพี่น้องเอ้ย นางคำหลอดเลือดอักเสบว่าซั่น ก็ไปกวดแล้วเรียบร้อย บ่ได้เป็นวัณโรคดอกพี่น้อง เหลือแต่พ่อใหญ่พามบัดนี้ ตรวจเลือดนำบ่วะ ตรวจ ผลตรวจเลือดออกมาแล้ว อยู่ในนี่แหละ เขาเจ้าทันได้เอามาให้เบิ่งสามคนตรวจเลือด เออ ดีแต่มันบ่ขี้หาย เบิดเท่าใดยาน่ะ จักบ่จ่าย เฮาบ่ฮู้ คิดว่าเป็นวัณโรคบ่อยเหรอ ฉันถามว่าหมอแววเป็นวัณโรคบ่ บ่แล้ว บ่เป็นดอก ย่านมันเป็นนี่แหละเด้อเฮ้ย เพราะว่า ติดลูก แม่น ก็เพราะว่ามันกะจ่อยแฮงเนาะ อีคำเนาะ จ่อยนะ กินข้าวกับเกลือ เออ มาในรถก็เมื่อย เมื่อย เมื่อยอยู่ มันไปกินอาหารนี่มันมีแฮง เอาลูกก็เมื่อยเนาะ ของเราก็มีแต่เส้นเลือดเลย บ่ได้เอาสอง แต่ว่าคนเมื่อยบ่ได้พักผ่อนเลย เฮาเมื่อย เฮาเมื่อยแบบเฮาสิ เฮาอยากเฮาเป็นโรค เออ เมื่อยมึงขาดอาหารคำ คิดว่าเฮาสิเป็นโรค HIV เฮาเมื่อย โอ้ ไป HIV ว่าซะ เฮาคิดไปเองเฮา มึงสิไปติด HIV นำไผ มันบ้า มันก็มั่วปานนั้นบ่ เออ ติดนำบักอันนั้นเด้ เอาอีก ค่ะ พ่อใหญ่พามพี่น้อง พ่อใหญ่พามกำลังขึ้นกวดเนาะ กำลังเข้าไปกวด เป็นจั่งใด สวัสดี เป็นจั่งใด เจ็บ บ่ หมอว่าเป็นจั่งใด หมอเป็นหยัง เส้น เส้น ล้มน่ะบ่ได้มีหยังบ่ ฮะ จะบ่ได้เอ็กนำบ่ เออ เอ็กเบิด ปอดแปะดีเบิด เส้น มีแต่เส้นนะ โอ้ ล้มแล้วสิเพ กระดูกกูเป็นหยัง ล้มแล้วเส้นพลิก จักมันเป็นหยัง หรือว่าล้มพุ้นแล้วมันเจ็บน่ะ เจ็บแต่บ่ทันล้ม โอ้ มันเคยเจ็บนิดหน่อย ลางเทื่อเฮาก็ลุก ยกขึ้นบ่ได้แขนน่ะ นอนคืนของเมื่อวานน่ะ จนว่านั่งอยู่ มันเคยเจ็บ พากันมาเลาะตลาดพี่น้อง ซื้อแนวกินเมือเนาะ ใจพี่น้อยเพิ่นช่วยเด้อ สิพานางคำกับพ่อใหญ่พาม ให้เงินพานางคำพ่อใหญ่พามมาหาหมอเนาะ เอา กูก็ออกคือกันแล้ว พอยังไหว กินข้าวปุ้นแล้วเบิ้ล เบิ้ลข้าวหวานต่อ เบิ้ลข้าวปุ้นคนละถ้วย สองผัวเมีย อันนี้สดอีก อันนี้ก็ทั้งกินทั้งสดอยู่ ทั้งกินทั้งจ้ำ ซื้อข้าวปุ้นมาฝากยายมั่งพี่น้อง ชุดหนึ่งเนาะ 20 พันพี่น้องเอ้ย แล้วก็หมูมาผัดสู่ลูกกินเนาะ กับเฮาน่ะบ่ได้กินข้าวปุ้นข้าวหวานพี่น้อง บ่อยากเนาะ สิไปซื้อน้ำกินพี่น้องเอ้ย พ่อใหญ่พามกับนางคำก็จะไปใส่ละ โดนๆ ทีได้มาย่างตลาดแก้งกอกเนาะพี่น้องเนาะ แก้งกอกเมืองจำพร ยังเกาะเขาเอิ้นว่ายังเกาะมันทอดบ่ มันทอดกล้วยทอด เฮาซื้อปลาแห้งนำพี่น้อง เมือไว้ให้ยายมั่งแล้วก็ให้แมว ตำสู่แมวกิน อยู่กับแมว หมายังมากินน้ำต้มน้ำเต็มไป ดอกผักกาดก็ซื้อ 20 บาท หมูก็ซื้ออัน 100 พี่น้องเอ้ย ซื้อข้าวปุ้นมาฝากยายมั่งอีก 20 พัน ถ้าสาวซุยบ่ใจพี่น้องท่านเอาออกมา บ่มีไห้มีฮ้องอีกหน่อยๆ อันนี้ นี่ กูว่าสิจับอัน ซื้อต่างกับคลิปกูเนี่ย เบิดเท่านั้น ทั้งหลายสิซื้อแนวอยู่แนวกิน แนวกินก็ซื้อให้ลูก จักซื้อหาสิแตกหยัง ต่างกับคลิป กูบ่เห็นใส่ ไอ้เขาเห็นเจ้าใส่ มันงาม เจ้าใส่อ่าง ของกูน่ะมันเผ็ดได้ ของแท้ได้นี่ได้ แพงได้นี่ได้ มึงว่าของธรรมดาบ่เดี๋ยว เล่นนะพี่น้องเด้อ ที่หมู่ ผิดมัน ให้มันซื้อแล้วอยู่ได้กินมาฝากลูก มันซื้อเล่น ซื้อเลยหัว นี่เดี๋ยวตัวเองไปซื้อถุงยางอนามัย โอ้โห สัตว์ ติดเรื่องคักกู เป็นพวกน่ะบ่ได้มีหยัง ให้เด้ ลูกค้าว่าไงนะ เนี่ยน่ะ 10,000 อิหยังใจ กาแฟ เออ อยู่ห้านนั่นน่ะ 15 เออ เอาไปเซ็นรถ เออ เขาก็ไม่เอาเลยนะ คือเขาจะให้อีก เขาจะไปล้างรถ อันคันเท่าไหร่ คัน 50,000 ประเภทนั้นพื้น 15,000 เพิ่นบ่อยากซื้ออยู่ซั่น มันยังบ่ได้พื้นละ 10,000 มันบ่ เขาจะให้เพิ่นอีก มันบ่สมควร ไปถามเพิ่นบ่ซื้อซอยเขาเจ้า เขาเจ้าให้เพิ่นอีก ก็เลยเอาวะ มันบ่แม่นแนวที่เฮาสิถามว่าสิให้เฮา เฮาบ่อยากได้ก็เป็นเบาแหละ เออ เงินเฮาเนาะ ก็ถือเขาเจ้าให้ แม่ค้านะผิดเนาะ ถามก็บ่ได้ มันบ่แม่นแนว เว้าไปเข่งๆในตลาดเลยแหละ ไปเถียงกับ ดอกเราเอาบ่ได้ให้ดอกเรา ทำบ่ซื้อบ่ให้วะ เนี่ยกูอย่างนี้นะบ่ซื้อซ้ำ บ่ซื้อ อันซื้อผักนะซื้อหมูอยู่บ่ บ่นะ เอาซื้อไปเฮ็ดหยังสะผักนะ ไปผัดแล้วล่ะ ผัดไข่โคตรแซ่บ อ๋อ กูซื้อหมูนำเนี่ย แล้วก็นึ่งกิน